ách phái tìm bọn đồng mối EA4 ông cắt trên 22 đồng từ 69 mét. Tính hóa cắt phục phản đầy riêng rõ 9 chân mà đồng trong ngày kia bóng phọt. Ông cắt áp cả nạ xá bắt lại đồng thả. Miên ách phái đã miên ông cắt trên chạp phí 22 đồng từ 69 mét. Tính hóa cắt phục phản đầy rõ bỏ dưỡng khăn trong ngày kia bóng phọt. Ách phái này miên chung mô thả tìm bọn đồng mối EA4 nâng bọc kia nâng phục phản đầy bóng phọt khăn trong ngày 20 km. Phục cứ kia chương trong ngày rõ bỏ phần chán nâng phản đầy từ tiệt. យ៉ាងណាមិញ NASA អាងថាវានឹងមិនហោះមកបុកនឹងភពផែនដីនោះទេគ្រាន់តែហោះកាត់ប៉ុណ្ណោះអង្គការអវកាសដដែលអាងថាអាចផ្កាយ2011 EA4 មានលម្អឿន 8.16 គីឡូម៉ែត្រក្នុង1វិនាទីវាត្រូវបានគេរកឃើញកំណត់អត្តសញ្ញាណបានដំបូងកាលពី9ឆ្នាំមុននិងហោះមកកាត់ភពផែនដីជារៀងរាល់9ឆ្នាំម្ដងជាបែបថតបានបណ្ដុំពពកម៉ូលេគុលត្រូវជាបំផុតនៅក្នុងទីអវកាសមានជាតិស្ករឬហេឡូវីឡើយតែនៅក្នុងទីកន្លែងនោះសត្វតែធាតកកទាំងអស់នៅក្នុងរូបភាពថ្មីថតដោយជាបែបនេះគឺជាបណ្ដុំពពកម៉ូលេគុលដែលជាទីចាប់កំណើតរបស់ផ្កាយនិងភពថ្មីថ្មីព្រមទាំងជីវិតនៅថ្ងៃអនាគតហើយ Telescope អវកាសរបស់អង្គការ NASA ESA និង CISA នេះក៏បានឆ្លុះឃើញធាតផ្សំនានាដែលកំពុងកកនៅទីនោះផងដែរបណ្ដុំម៉ូលេគុលកំពុងកកទាំងអស់នោះមានផ្ទុកសារធាតុដូចជាកាបូនឌីអុកស៊ីតអាមូញ៉ិកនិងមេតានជាដើមដែលសុទ្ធសឹងតែក្លាយជាសារធាតុជួយបង្កើតជីវិតនៅថ្ងៃអនាគតនៅក្នុងបណ្ដុំពពកម៉ូលេគុលដែលជាវេបថតបាននេះគឺពិតជាត្រជាក់ខ្លាំងបំផុតព្រោះមិនត្រឹមតែទឹកទេដែលត្រូវកកដោយសំបីតែសារធាតុគីមីផ្សេងៗទៀតក៏ត្រូវបានបង្កកនៅក្នុងកំទេចធូលីនៃបណ្ដុំពពកនោះផងដែរតាមរយៈតន្ន័យបានមកពីតំបន់ពពកម៉ូលេគុលឈ្មោះថា Chameleon Eye ដែលមានចម្ងាយ500ឆ្នាំពន្លឺ1ឆ្នាំពន្លឺស្មើនឹង 9.46 ទិលានគីឡូម៉ែត្រពីផែនដីក្រុមការងារគ្រប់គ្រង James Webb បានបង្ហាញជាលើកដំបូងថាបណ្ដុំពពកម៉ូលេគុលដែលស្មុគស្មាញជាងមេតានុលទៅទៀតនោះអាចកកើតឡើងនៅក្នុងជម្រើសដ៏ជ្រៅនៃបណ្ដុំពពកម៉ូលេគុលកកមុននឹងផ្កាយនានាចាប់កំណើតឡើងតាមក្រុមនៅវិទ្យាសាស្ត្រអាចវិរុងមើលសារធាតុសំខាន់ៗនៅក្នុងបណ្ដុំពពកម៉ូលេគុលខាលូនីបានយ៉ាងនេះម្ដេចតាមរយៈឧបករណ៍ប្រយោគពន្លឺក្រហមអង្ហ្វ្រាចិតឬយើងហៅកាត់ថា NIR Cam របស់ James Webb ក្រុមនៅវិទ្យាសាស្ត្រអាចសិក្សាអំពីទម្រង់នៃពន្លឺរបស់ផ្កាយនានាដែលស្ថិតនៅពីក្រោយហើយត្រូវបានស្រូបយកពេលឆ្លងកាត់បណ្ដុំពពកម៉ូលេគុល Chameleon Eye ដល់ត្រជាបំផុតនោះការឆ្លងកាត់នៃពន្លឺផ្កាយទាំងនោះបានបន្សល់ទុកដាននៃសារធាតុគីមីឬខ្សែបន្ទាត់នៃការស្រូបយកហើយនៅពេលយកទ្រង់ពន្លឺទាំងនោះទៅពិនិត្យក្នុងមន្ទីរពិសោធន៍ពួកគេអាចដឹងអំពីប្រភេទនៃម៉ូលេគុលទាំងអស់នោះបានផងដែរគូបញ្ជាក់ថាការសិក្សាអំពីបណ្ដុំពពកម៉ូលេគុលខាងលើនេះស្ថិតនៅក្នុងគោលដៅស្វែងយល់ជាក់ស្ដែងអំពីដំណើរទៅរកការកកើតផ្កាយក្នុងភពនៅពេលដែលធាតុគីមីទៅទ្រង់ប្រតិកម្មឈានទៅដល់កម្រិតគ្រប់គ្រាន់ហើយធាតុគីមីផ្សំទាំងអស់នោះក៏ត្រូវបានគេហៅថាជាចង្កោមឈន់ផងដែរការសិក្សាស្ថិតនៅក្នុងគម្រោងឈ្មោះថា AI Colony ស្ថិតនៅក្នុងចំណោមគោលដៅដំបូងដំបូងទាំង3របស់ James Webb ហើយវាកំពុងតែដឹកនាំដោយក្រុមការងារនៃមន្ទីរពិសោធន៍ Leiden Observatory នៃប្រទេសហូឡង់រំលឹក29មករា1989យានអវកាសសូវៀតទៅដល់ភពអង្គារនិងជាលើកចុងក្រោយកាលពីថ្ងៃទី29ខែមករាឆ្នាំ1989ជានាវិកមួយគ្រឿងរបស់អតីតសហភាពសូវៀតឈ្មោះថា Phobos 2បានទៅដល់កន្លងគូចោជុំវិញភពព្រះអង្គារហើយក៏ជាលើកចុងក្រោយផងដែរនៃបេសកកម្មភពអង្គារសម្រាប់អតីតមហាអំណាចក្នុងសង្គ្រាមត្រជាក់ដែលក្រោយមកបាននៅសល់ត្រាំប្រទេសរុស្ស៊ីមួយនេះបេសកកម្ម Phobos 2កាលនោះត្រូវបានផ្ដល់ពេលវេលាឲ្យបំពេញបេសកកម្មរយៈពេល6ខែកន្លះនៅលើភពព្រះអង្គារដោយមានគោលដៅចម្បងនៅក្នុងការសិក្សាប្រចាំតូចៗចំនួន2របស់ភពក្រហមនោះគឺ Phobos និង Deimos នៅក្រោយការបញ្ចប់បេសកកម្មស្នូលរយៈពេល6ខែកន្លះនោះយាន Phobos 2ក៏ត្រូវបានបន្តការសិក្សាទៅលើបរិយាកាសភពអង្គារនិងថតរូបប្រចាំទាំងពីរនេះជារៀងអស់រយៈពេល2ខែទៀតគូបញ្ជាក់ថា Phobos 2ក៏មានផ្ទុកឧបករណ៍ចំនួន2គ្រឿងដើម្បីទម្លាក់លើប្រចាំភពអង្គារផងដែរ
ขณะวิ่งบานกุยโจ้เตะเกี่ยวโฟบอลครองตะเกียบกับผู้หาสมัยปนน้อปีเลือกตีประจันนุปนใต้เพศกากรรมกันน้อกับบานบัดบ้องกาเตะตรงจีมวยหนึ่งอุปกรณ์แลนเดอร์มุนเปดาวิโจโจดอประจันโฟบอลเตะตีสนาได้จำบองจำบองระบบโฟบอลถูกวิ่งบานทอรุประจันโฟบอลฮอดเตอร์สามสิบประปีสันหลักโดยในขนมวยสันหลักมีกลุ่มรัฐตมโฮมหรือฮาร์ทารีโซลูชันดอเตอร์สามสิบมัดมันทำปีนี้อุปกรณ์อินฟราเรดเลือกโฟบอลถูกับบ้านวิเชียรพองดาธามีสัญญาในวันตะมีนตั้งนาฬิกาประจันโฟบอลได้ไม่ลงกอดเจ็ดตรัมตามอภัยปีจากห้าสิบเอ็ดกิโลเมตรนู่นเลยองค์การนาซาถอดบ้านประติดเจ็ดเจียงดัดเพลิงยางกันจุดจิตใหม่เนวิลีมองปีสามสิบประบายในตีรัสเซียทนายสกตีดับประปีคายกุมเพชชนำปีปนอภัยใบมองเนื้อซาโรอเมริกประเทศบานเจจเจนยันดับเพลิงยางกระจุนจิตไม่ขณะได้กล้ามและตามดานสกมาเพียประเทศในเรื่องพบภายในนี้บานเมื่อคืนการเจจเจนยันดับเพลิงกับประคลังมาโดนรุ่ยมหาอิกาปิสปดามุนปนดับเพลิงในจุดประเทศเรือทางสันสเติมคาลินีรัฐบาลกรมโดยวิจิศักดิ์เจกอทาสถานในขนมกบฏไอปีจุดปีเจียกบฏขนมพอดมวยหากกล่าวการกัดหลังนุ๊กวิบันเช่นดอจำในกบพูนในอันดับเพลิงในระยะเปลือยสายเซปเปอร์เบนติมันตบสำหรับจรณากันจุลในอันดับเพลิงในผิวประเทศนี้คือมีระยะเปลือยมือเมาส์นั่งดับปีนตีเทเลสโคปองเกตจากการมาเพียบประเทศ SDO หรือฮาท่าโซลาร์ไดนามิกออบเซอร์เวทอรี่ระบบองการนาซากับบ้านทอนโจสการมาเพียบในการเจาะเจาะอันดับเพลิงกำเริดไอปีจุดปีปีประเทศผ่องได้ขณะรัฐบาลอากาศทิศหนึ่งมหาสมุทรเชียดได้ยิงหากาท่า NOAA ในสหรัฐอเมริกากู้จีนอภิเพียนึงเจนสกัดได้ประเมินแต่การหาชนสำหรับการเจาะเจาะอันดับเพลิงคลื่นนี้บ้านเทอร์ออยด์ได้ระลอกวิชุเตียโต้งอริยเปย์ดอกเลยในลึกภายในระบบพบแผ่นใดได้บ่ายตะรกประติดกู้มีเจาะท่าอันดับเพลิงทำให้เจาะเจนปีเสือตกในลึกภายในประติดได้ยิงแต่จะหาปัตตพูดแบบนิท้าโคโรนามัสเอ็กซิสันคลื่นนี้บ้านการเมียนลาวมันตบปีกาเจจเจนเนอร์ดัดเพลิงกับประคลังเอ็กมุ่ยจุดมุ่ยก้าปิดท้ายตีดมุ่ยไข่กุมเพชชนะปีป้อนอภัยใบ NOAA บ้านเจนสกดายประเมียนรวยจิตสลายสำหรับท้ายตีดับประมุ่ยดอดับประใบไข่กุมเพชหายตีบอมพอดโซลาฟลาเออร์จิตทำไมนี้บ้านเจจเจนเนอร์ท้ายตีดับประปีไข่กุมเพชก้าปิดท้ายตีดมุ่ยไข่กุมเพชประป้อนวิชุเตะโต้งเนินบอลอเมริกันตะบงบ้านจุบเพียบระอาร์อูลออร์ยุปเปดอคลายโดยสาแต่การเจจเจนเนอร์ดัดเพลิงปีประเทศกายกำนัดจำง่ายใบรอยห้าสิบชั่งน้ำปุ่นลื้อปีผ่านได้บ้านซีคงทุนไอ้บดองมุ้ยบดองมุ้ยอ้อเชียงดอกดารามิดวงดอสันช่ายได้สะดึงตะนังประติดประหัตจิตบ้านเล็ดตะบะโยกพบไม่ไม่ระบบวิบตัวได้เมียนตุ่มผมปอนปอนผ่านได้ดอลเตอร์จุ่มนุ่นดอกรำพบหรือก็ไอจันจึงนี่นี่ไปยงติดตามการดอสร้องโดยเว็บไซต์ spec.comกรมนักสราชีวบานดัชมุ่งออกกายคลื่นในท่าโกรนอกจีชมุ่งระบายติดติดมวยอ่อนในขนมเตวกับท่าปฏิกริจได้บ้านลิฟโกนโกนระบอกรุนไอ้โดยสารตะพีคลายท่าปุ๊กเก้นั่งดอดดามรีดาราโกรนอกจีกรรมเซตระบอกประปนกายพลวกเบนารีสตาร์หรือดับบอลสตาร์มวยประปนดัชทันเลยจมง่ายเบย์ร้อยห้าสิบชั่งน้ำผลลื้อปีผ่านได้มวยชั่งน้ำผลลื้อสมานังปรามบุญจะใส่เซปประมวยตรีเลียนกิโลเมตรโดยได้กูวิ่งมวยเทียชมุ่งท่ากริโยสกริโยจีบกายธรรมดานั่งสกับสังข์โดยสารตะวีมีนลีโจมมานิโชมหนึ่งได้อันได้ในครั้งปริยากาศบวีปนแต่ได้กู้บวีมือเทียดได้มีนธรรมเชิดดอกสหายปริบไซคือกรนกมีนและคณะขบพลายกรมดาราวิตูคละก็ทุบบานเกิดพองได้ถ้าปุ๋ยวิมเมนสนในครั้งประปนเบนริสตาคู่เป็นเชิดท่าตามระยะการเกิดมือยางหมดจดกรมดาราวิตูบานรบเคยท่ากรนกมีนปริมาณสัตว์เทียดแรงในขนมกำลังออกพวกเข้าไปธรรมดาได้ตุ่มน้องจีเมียนในท้าวิทยาลัยบานเล็บตะบะยกพบแต่มีนมาประหะประหายแต่นังแผ่นได้ยืงประหายจีจำนวนดอกปีหรือไอ้ดอกเตอร์ดอกปรามพบไอ้น้องในขนมจีเวดอกบวบีกายตั้งปีดวงขลุ่นนี้มีนชมกลกาท้าเอ็ดดี้มาเผยบุญโซนบุญสามเซ็ปนังเอ็ดดี้มาเผยบุญโซนบุญมาเผยประบุญไอ้มีนอายุก้าประมาณบุญปวนเลนฉน้ำหายปุ๋ยตุ่มน้องจีประเภทกายเลื่องเจท้ายได้สัตว์เลี้ยงแต่นังประติดตายมีนใบขมิ้นเชียงการศึกษาบ้านเมืองไฮเทียท้าดาราตั้งปีบ้านเวิร์ลจุ่มวิ่งบุ๋มจีเรียงร้อยมีเมินชั่งมาดอง